วัสดีครับพี่น้องครับ พบกับช่องบ้านลำเพลิน Official นะครับพี่น้องครับ ตอนนี้เวลา 9 โมง 6 นาทีนะครับ เหลืออีก 1 กิโลนะครับ ผมสิฮอดหน้างานครับพี่น้องครับ หน้างานมื้อนี้ครับ บ้านหนองพระองค์ครับ ตำบลหนองกระทิง อำเภอลำปลายมาศ จังหวัดบุรีรัมย์นะครับ เหลืออีก 900 เมตรนะครับ เราจะถึงงานนะ เอา บ่แม่นหม่องนี้ติ นะครับ บ้านหนองพระองค์นะครับ ตำบลหนองกระทิงพี่น้อง อันนี้คืออะไร เขามาลงอะไรกันตรงนี้ อันนี้ตลาดนัดท้องถิ่น ทำไมสาวน้อยเราจอดตรงนี้ล่ะ เอาหม่องนี้ติ อ้าว แม่แก้มก็จอดตรงนี้นะ เอาเป็นว่า เรายังไม่รู้อะไรนะ ตรงนี้เป็นสะพานหนองไม้ หนองใบ บ้านหนองพระองค์ครับ โอ้ อันนี้งานอะไรก็ไม่รู้เนาะ งานหยังก็บ่ทันได้ฮู้นะครับ ยังบ่ได้ทราบ แต่ว่าเห็นร้านของร้านค้าเพิ่นนะครับ มาหลายนะครับ แม่นบ่ล่ะพี่น้อง ไปถามเพิ่นก่อน จั่งฮู้จัก จักนำกันล่ะพี่น้องครับ แอว แอว สวัสดีครับ อันแม่นหมอลำมาลงนี่อยู่บ่ครับ สาวน้อยแม่นบ่ครับ จ้า เพิ่นมาแล้วเด้ ครับ เอา บ่แม่นเจ้าติ เจ้าก็มานำหมอลำแม่นบ่ แม่นครับ แม่น อันนี้งานหยังเพิ่นครับ งานอิหยังครับ อันงานจัดทำบุญหาเงินซื้อที่ดินจ้ะ โอ้ ที่ดินถวายวัด ที่ดินถวายวัดครับ ค่ะ จัดทำบุญที่ดินถวายวัด พี่จับ คิดว่าหมอลำเพิ่นคือสิลดค่าตัวให้อยู่ดอก คิดว่าเนาะ ไปคุยนำบอสโจเอาเลยครับ ไปคุยนำบอสโจเอา อันนี้ก็จับฉลากรางวัลพี่น้องครับ โอ้ จัดทำบุญ จัดหาซื้อที่ดินให้วัดนะครับ ซื้อที่ดินถวายวัด พื้นที่ก็ดีๆ พี่น้องครับ สถานที่วันนี้นะครับ สุดยอด เป็นขี้ดินอัน เป็นก้อนหินผสมอันขี้ดินน่ะนะ มันฝนตกแท้ๆ ก็บ่อันนี้ดอกนะครับ มาตรฐานแล้วครับ บรรยากาศตอน 9 โมงพี่น้องครับ บรรยากาศ 9 โมงครับ อยู่ที่ทางปากทางบ้านหนองพระองค์ครับ คันตรงไปพุ้นเป็นหนองหงส์พี่น้อง เป็นหนองหงส์ ออกนี้เป็นห้วยแถลง โคราช ไปทางพุ้นนะครับ ไปพุ้นก็บุรีรัมย์นะครับ หม่องนี้ไกลดุจนจำได้พุ้นละ แต่ว่าบ่มีหม่องนอน พ่อกันชัยกำลังลงคลิปอยู่นะครับ ดินแกนเด้อพี่น้องครับ ดินแกนดีๆ นี่ เห็นบ่ เพราะมันมีก้อนหินอันนี้นำ นี่ จะมีก้อนหินอันนี้ผสมนะครับ ลืมบัตร ลืมถามราคาบัตรเพิ่น ไปถามใหม่ก่อน สวบ่เบิด ขออนุญาตบอกไหม อันแม่ครับ บัตรหน้างานมีมันบ่ครับ บัตรหน้างานเท่าบาทครับ บัตรหน้างาน 120 ค่ะ 120 บัตรแข็งร้อยเดียว บัตรแข็งขายไปจักใบแล้วครับ ขายไปจักใบก็บ่รู้ค่ะ เพราะว่าบ่ได้ขายนำเพิ่น อ๋อ ค่ะ ครับผม บัตรหน้างาน 120 ครับพี่น้องครับ บัตรหน้างาน บัตรหน้างาน 120 อิงมาอยู่ เขาเจ้าไปลุย โอ้ย มาครับ มา อุ๋งอิ๋ง สาวน้อยไปไส อุ๋งอิ๋งไปนั่นครับ สาวน้อยไปเล่นไสต้องมีอุ๋งอิ๋งหม่องนั่นครับ บ่มีว่าบ่ ไปเล่นแล้วบ่มีอุ๋งอิ๋งครับ มีคือเก่าครับ มีคือเก่า อาด แม่แก้มก็มาบัดนี้ ซุปตามาแล้วครับ แม่ ซุปตามาแล้วนี่ ซุปตาแล้วนี่ นี่ พระเอก เขาเจ้าบอกว่าบอสโจว่าซั่นวะ บอสโจนี่คือผู้ให้ปานนี้ บอสโจแล้วกัน ไปเลียนแบบเพิ่น เลียนแบบเพิ่น ปาด ของซอยดาบเนาะ อันมันเป็นการกุศลว่า เออ ขอค่าหมอลำเพิ่นจักเครื่องหนึ่งอยู่ค่ะ เพราะว่าให้เพิ่นซอย ซื้อที่ดินค่ะ ซอยแบบไหน ซื้ออัน ซอยลดค่าหมอลำให้จัก 200,000 กับ กระเทินก็บ่ต้องจ้างตัว จ้างหมอลำไปซื้อที่ดิน คือหลายจักซอย นี่แบบนี้คือดี ครับพี่น้องครับ ได้ปลาจุกจะตรงไปเนาะ แม่น เขาจับใส่ เขาก็มาฮอด ใส่ ว่าได้เห็นอยู่ เขาสิไปจอดนอกใส่ จังหวะ เจ้าของหลายๆ ห้องน้ำเด้บัดนี้ ฮะ ห้องน้ำห้องในเด้อ เออ วัดนอนวัด วัดข้างใน เดี๋ยวก็สิได้ไปวัดพู้นแหล้ว หม่องนอนบ่ยากดอก ยากนำห้องน้ำ เพราะต้องเข้าห้องน้ำ อาบน้ำ ตื่นมาพอดีอาบน้ำ แม่แก้ว คือบ่ลงรถ เพิ่นสินอนหน้างานมั้ง สุดยอดเด้ อันคุณนายก็นอนดีๆ เด้ จะเป็นจั่งใดครับ นี่ กวนเนี่ย กวน ปลุกมัน มันสิตื่นมา มันนอนดี กวนกันแล้ว เออ สลารักษา เออ ก็ติดจอ เออ อันนี้เฮ็ดหยัง ใครถือกล้องแล้ว บ่ นึกว่าถือกล้องแล้ว คุยแต่ธุรกิจนี่ก็ได้ เออ ธุรกิจพันล้านเพิ่น ผู้ใด ฮะ ไปเกาะ นี่ใส่ โอ้ย เป็นบัดเป็น พุ่น ไปเขาวัดพุ่น นอนวัดพุ่น วัด นอนวัด งานการกุศลพี่น้องครับ เป็นงานจัดการกุศลเพื่อที่จะหาเงินซื้อที่ดินถวายวัด วัด 120 เออ วัด 120 เออ เฮ็ดซื้อที่ดินถวายวัด บัตรการกุศล ซื้อ เออ อันนี้เป็นงานการกุศล แล้วว่าการกุศลที่ผ่านเอ้ย โอ้ย ข่อยมาแล้ว มื้อนี้ข่อยมา รถถืกด่าซื้อ แล้วว่างานการกุศล ก็คือมื้อนี้ข่อยมา ข่อยสิได้ เด้อ ดินแข็งเด้อ ดินแข็งเด้อ บ่จืด ดินมันแก่น แม่น มันเป็นอันนี้ไหม ตลอดตลาดกัน มันเป็น รถเบา มันเป็นอันนี้ผสมไหม พอดี แม่น สบายเลยมื้อนี้ เอา พ้อกันคลิปต่อไปครับ